2014년 4월 죽은 땅에서 내 시를 곡하노라 세상이 하얗게 지워진 봄 백지가 누워있다 누워서 운다 세상 안에서 세상 바깥에서 물방울을 타고 흐르는 저 어둠의 공기 제깍 제깍 물방울로 잠겨두는 어둠의 저 소리 1초 2초 3초 그 소리 침묵으로 젖는다 검은 인물로 흐느낀다 시간이란 물방울들이 어둠의 옷을 입고 통곡한다 모든 신들은 잠들었는가 죽었는가 하늘은 온통 세상의 문을 닫고 정전이다 암흑이다 수많은 꽃잎들의 비명 그 비명 앞에서 예술이 물념이 나의 시 한 줄이 무력하다 무력하여 수는 못는다 삶과 죽음 앞에서 매시를 곡하는 아침이다 매시를 장사 지내는 물방울들이다 연구에 집중하는 거 훔치고